สวัสดีจ้าเพื่อนๆ พบกับวิมลชายาซุปเปอร์สตาร์คือเก่าพี่น้องจ้า มื้อนี้ข้อยสิพาเจ้ามาเก็บอันนี้พี่น้อง แต่ว่าพามาชมทะเลก่อนพี่น้องจ้า อันพี่น้อง ข้อยย่างมาพ้ออันนี้นะ อันมาหม่องเก่าหั่นล่ะ จั่งว่ามันสิเฒ่าหมดแล้วพี่น้อง ดอกอันนี้แหม อันดอกแคป่าพี่น้องจ๋า มื้อนี้ข้อยสิพาเจ้ามาเก็บดอกแคป่าพี่น้องเอ้ย อยู่ทางข้อยมันบ่ทันได้ออกพี่น้อง อยู่ทางนี้มันออกแล้ว มันจนเฒ่าแล้วพี่น้อง ไปพี่น้องไปเก็บนำกันเลย คอม คอม มาติ ไปพี่น้องไปเก็บนำกันดอกแคป่าจ้ะพี่น้องจ๋า อัน ขาวผุอยู่พี่น้อง จะมาสวยงามแท้พี่น้องจ๋า เออ อย่าเพิ่งเบื่อเพิ่งเซ็งกันเด้อพี่น้อง ผู้ใดเบื่อก็แล้วแต่ บ่ต้องเข้ามาเบิ่งกับเรื่องของเจ้า เออ ข้อยก็เว้าไปตามเรื่องตามราวของซุปตามโนคือเก่าล่ะพี่น้องจ๋า มีคนมักบ่มักก็ซ่างพี่น้อง ข้อยก็เว้าคือเก่าตามเรื่องตามปกติของข้อยพี่น้อง ข้อยก็เฮ็ดถิ่มๆไว้จั่งซี้ล่ะพี่น้อง บ่แน่ดอก อีกจักมื้อสองมื้อสามมื้อ 10 มื้อ เดือนสองเดือนเป็นปีบ่ฮู้ดอก ปัง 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 มโนได้อีกพี่น้องเอ้ย เอาแต่ความสุขความบันเทิงให้หมู่เจ้าเท่านั้นพี่น้องจ๋า เรื่องอื่นบ่ต้องไปสนใจมันพี่น้อง มันเรื่องของข้อยดอกพี่น้องจ๋า เออ เรื่องทุกข์เรื่องโศกมันก็มีอยู่แต่คันเว้า เออ จักสิเว้าเฮ็ดหยัง เว้าแล้วก็มันเมื่อย เจ้าว่าบ่พี่น้อง ข้อยอยากเว้าดอกพี่น้อง เรื่องความอันทุกข์นั่นมันมีหลายโพด มันบ่อยากทุกข์ติแหละ จักสิเว้าเฮ็ดหยัง ไปๆ พี่น้อง ข้อยสิพาเจ้าไปเบิ่ง อันดอกแคป่าพี่น้องจ๋า สวยงามมากเลยจ้ะพี่น้อง ปีนี้ยังบ่ทันได้ทื่นมันอยู่ เออ สิไปลวกก่อน มันแซ่บๆ มันขาวผุ ไปพี่น้องจ๋า ไปเบิ่งนำกันเลยจ้ะพี่น้องจ๋า มันคือไกลแท้ มันเฒ่าแล้วพี่น้องจ๋า สูงคักสูงแน่ ดอกแคป่าหอมๆ จ้ะพี่น้องจ๋า ข้อยสิมาเก็บดอกแคป่ามื้อนี้จ้ะพี่น้อง มันมืดๆหน่อย อ่ะ อันนี้ เนี่ย อ่ะ คอม คอม มา เฮ้ย มาดิเนี่ย ดอกแคป่าหอมหอม พี่น้องจ๋า บลื้อ ข้อยได้ของใหม่เลยพี่น้อง พี่น้อง เบิ่ง เบิ่งนี่ นี่ละของแซ่บคือดอกแคป่าจ้ะพี่น้อง โอเค เนี่ยพี่น้อง หอมมากเลยจ้ะ โอ้ย เหยียบสิ้นเจ้าของพี่น้อง นี่ละ มาเก็บ ทื่นมันโลดพี่น้อง บ่ได้เก็บโดนแล้ว บ่แม่นมีหนอนอยู่บ่ อัน อยู่ทางข้อยมันบ่ทันได้ อันนี้แหม ทางเมืองนี่ หม่องนี้นี่มันหลายแฮง มาซุปีล่ะพี่น้อง แต่ว่ามันบานเบิดแล้ว ปีนี้มาช้าพี่น้อง ดอกแคป่าหอมๆ เก็บไปแต่พอกินพี่น้อง อย่าทื่นมันหมดแล้วเถาะ เออ ไปหม่องใดก็ทื่นแต่ผักแต่หญ้าเขา เล่าเอา เล่าเอา จิเบิดพี่น้องพุ้นน่ะ เอ้ย น้ำ เอ้ย หอม เดี๋ยว หาถุงใส่ก่อน ถุงก็อยู่ไสล่ะบาดนี้ จั่งซี้ติแหละพี่น้อง อิหยังก็จั่งซี้ล่ะ เตรียมพร้อมมาหมดเด้พี่น้อง เออ เขาบ่กินดอกพี่น้อง เขาปล่อยให้มันหล่น แต่ว่าซุปตาจิกิน มื้องามแฮงจ้ะพี่น้องจ๋า นี่นะคะพี่น้องขา นี่ เว้ย อันแมงอันนั้นแหม ข้อยก็ย้านติล่ะ ข้อยสิเอาไปหน่อยหนึ่งแล้วไปญาติเขากิน ญาติแมงภู่กิน เฮ้ย ดอกหล่นบ่ล่ะ มันบานหมดเลยจ้ะพี่น้อง ขาวมากเลย สวยๆจ้ะ ดอกแคป่าจ้ะพี่น้อง เอ้ย เอ้ย หอมมากเลย เดี๋ยวก่อนนะจ๊ะ อันนี้สวยมากเนี่ย เออ คนถือกล้องข้อยนี่ก็ อ่ะ ให้แต่ข้อยจ่มหลายเถาะ ข้อยย้านน้ำนะ แมงภู่ก็หลาย มันงามมากค่ะพี่น้องขา ขาวขาวจั๊วะเลย โอ้ย อุ๊ย หอมมากเลยจ้ะ โอ้ย แมงภู่ก็หลายบัดนี้ ย้านมันตอดได้เดี๋ยวนี้พี่น้อง ญาติแมงอันนี้กิน เอาไปลวกหรือว่าเอาไปทอดใส่ไข่ก็อร่อยดีจ้ะพี่น้อง แถวเยอรมันมันหลายจั่งซี้แหละเนาะจ้ะเนาะ ช่วงนี้เนาะ ดอกแคป่า มันกำลังขาวปั๊ว น้ำมันก็หลายจ้ะ น้ำเยอะ เออ น้ำตอด เออ ต้นนี้มันยังขึ้นใหม่ ต้นนั้นสูงแฮง แต่ไปพ้อหม่องใหม่กะจั่งอันนี้ ขาวมากเลยจ้ะ ไป เนี่ย มา กล้อง อุ้ย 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 อุ้ย